看過頭下个影片，𫣆共下來學習幾句常用个對話。這要申請過戶才可以變更。這愛申請過戶正使得改。這愛申請過戶正使得改。申請，申請，申請。過戶，過戶，過戶。才可以，正使得，正使得。變更，改，改。這要申請過戶才可以變更。這愛申請過戶正使得改。這愛申請過戶正使得改。下一期的電費單就是您的名字。下二期个電費單就係你个名咧。下二期个電費單就係你个名咧。下一期的，下二期个，下二期个。電費單，電費單，電費單。就是，就係，就係。您的名字，你个名咧，你个名咧。下一期的電費單就是您的名字。下二期个電費單就係你个名咧。下二期个電費單就係你个名咧。樓梯旁有性別友善廁所。梯脣有性別友善便所。梯脣有性別友善便所。樓梯旁，梯脣，梯脣。有，有，有。性別友善，性別友善，性別友善。廁所，便所，便所。樓梯旁有性別友善廁所。梯脣有性別友善便所。梯脣有性別友善便所。男生女生都可以用。細倈細妹都使得用。細倈細妹都使得用。男生，細倈，細倈。女生，細妹，細妹。都，都，都。可以用，使得用，使得用。男生女生都可以用。細倈細妹都使得用。細倈細妹都使得用。好，這下所有个句型都教撇咧，大家轉去个時愛多聽多講哦，恁仔正會進步，加油哦！